ดี สวัสดียามเจ๊า ศรัทธาญาติโยมท่านผู้ฟัง ยินดีต้อนฮับเข้าสู่รุ่งอรุณวันใหม่ ปะกั๋นเจ๊านี้เป๋นเจ๊าของวันพัดพฤหัสบดี ตี้ 28 เดือนมกราคม พุทธศักราช 2564 วันนี้เป๋นวันพระ เป๋นวันศีล เป๋นวันเดือนห้าเพ็ง เดือนห้าขึ้น 15 ค่ำ เดือนห้าเพ็ง วันนี้เปิ้นก็จะเก็บจะเกียมส้มป่อยเนาะ ส้มป่อยเดือนห้า เอาไปใจ๊ตลอดสุดปี๋ ส้มป่อยเดือนห้านี่ แล้วก็มีหลายอย่างนะ เดือนห้านี่ น้ำเผิ้งเดือนห้า ส้มป่อยเดือนห้า เนี่ยเนาะ ญาติโยมตังหลาย ก็จะเข้าสู่หน้าแล้งแล้ว มาปะกั๋นวันนี้ก็จะอยู่ตวยกั๋น 1 ชั่วโมง ขอบคุณอนุโมทนาบุญกับ 89.50 บ้านทุ่งเรดิโอ โดยลุงดม ป้าเทียมวรรณ พุทธวงศ์ สำหรับเจ๊านี้ตี้ 98.75 นี่ก็ดักปิ้งอะเนาะ อาจจะได้ยินเสียงเป๋นเพลง อาจจะเป๋นเพลงสตริง เพลงอะหยังไป เพราะว่าตางสถานีเฮานี่ปิด แต่ตี้เป๋นเสียงเพลงนี่เพราะมาจากสถานีอื่น สถานีตี้เปิ้นคลื่นตรงกั๋น แล้วก็เวลาของเฮาปิดนี่ ของเปิ้นก็ขึ้นมาแทรก ขึ้นมาแตน ใผตี้ฮับได้ก็จะไปกึ๊ดว่าอันนี้เป๋นคลื่นตี้จัดธรรมะนี่บ่ใจ้เนาะ 98.75 ตี้วัดห้วยตองสักนี่ก็จะปิดอยู่ 3-4 วันเนาะ ประมาณสิ้นเดือนเถิงจะเปิด ปรับปรุงระบบออกอากาศรอบตี้สามแล้วเนาะ ญาติโยมตังหลาย 90.0 เวียงป่าเป้าเรดิโอ เจียงฮาย ทีมงานของคุณดารุณี FM 100.25 คณะสงฆ์อำเภอฝาง มนต์เสียงธรรมก็บ่ได้ยินนะแม่เจ้านี่ มนต์เสียงธรรมก็ดักปิ้งเนาะเจ้านี้ เมืองลี้ก็หายไปเมิน เกือบเดือนป๋ายละ เมืองลี้นะ สำหรับวิทยุชุมชนคนเมืองลี้ เสียงธรรมจากวัดจันทร์ 103.50 น่านฟ้าเรดิโอ 101.75 วิทยุชุมชนคนนาน้อย อำเภอนาน้อย จังหวัดน่าน 91.50 สีคำเรดิโอ 92.50 อำเภอเวียงสา จังหวัดน่าน เสียงใสเรดิโอ ต้าวังผา FM 100.75 แล้วก็ตี้ 104.50 ตี้วัดฝายหิน ตำบลสุเทพ อำเภอเมืองเจียงใหม่ CM 77 ทุกคลื่นทุกเครือข่าย แล้วก็มีตี้ 90.75 วิทยุชุมชนคนเหนือเขื่อนตวย คนเหนือเขื่อนตั้งอยู่ตี้อำเภอฮอด ครอบคลุมอำเภอฮอดดอยเต่า แล้วก็มีตี้ 103.50 แดนดินถิ่นล้านนา แดนดินถิ่นล้านนาตั้งอยู่ตี้บ้านโฮงงัว ตำบลน้ำบ่อหลวง อำเภอสันป่าตอง จังหวัดเจียงใหม่ ก็ขออนุโมทนา ยินดีกับเจ้าหน้าที่ฝ่ายเทคนิค ผู้อำนวยการสถานี สิ่งของต่างๆ ขึ้นอยู่กับกาลเวลา มีเก่ามีใหม่ อย่างตี้เฮาใจ๊มา เมื่อเวลาล่วงไปแล้ว ก็เก่าไปต๋ามสภาพ บ้านจองหอเฮือนตี้เฮาแป๋งขึ้นมา เฮาก็ขึ้นเฮือนใหม่ อยู่ไปอยู่ไป ก็เก่าไป ขึ้นอยู่กับเวลา เมินเข้าเมินเข้าก็เป๋นบ้านเก่า แม้แต่เสื้อผ้าเนาะ เสื้อผ้าตี้เฮานุ่งเฮาใส่ เฮาซื้อมาก็เป๋นผ้าใหม่ ใส่ไปก็เป๋นผ้าเก่า ทรงผมเนี่ย อันนี้มันก็เปลี่ยนกั๋นไปต๋ามยุคต๋ามสมัย ศรัทธาญาติโยม เปลี่ยนแปลงไป บ่มีอะหยังตี้จะใหม่อยู่ตลอดเวลา เก่าไปใหม่มา เนี่ย ใหม่มา ก็ก๋ายเป๋นเก่าไป แต่ธรรมะตี้เฮาได้ยินได้ฟังกั๋นตึงวันนี้บ่มีเก่า อยู่มา 2,000 กว่าปี๋ บ่าเดี่ยวยังได้ยังอั้น ญาติโยม บ่าเดี่ยวนี้ก็ยังใจ๊ได้ตันสมัยอยู่ตลอด เอาง่ายๆ อย่างเรื่องความกตัญญู ความเมตต๋า เนี่ย ความเสียสละ ความเปียร เนี่ย อันนี้ก็เป๋นธรรมะตี้มีมาตั้งแต่ไท้แต่เดิม 2,000 กว่าปี๋ ใจ๊ได้กับทุกยุคทุกสมัย แต่แฟชั่นนี่เปลี่ยนไป ญาติโยม แล้วแต่ความนิยม เหมือนหลายปี๋ก่อนตี้หนังอเจ้ามา ก็ปากั๋นแต่งอเจ้าตึงเมือง ลาต๋ำราเครื่องทรงตี้เปิ้นเอาไปแก้บน เต๋มหูด ไม้ตะเคียนอย่างป้อมเหลือ ลักไป เอาไปแต่งชุดพื้นเมือง ชุดไทย งานใดๆ ก็แต่งชุดไทย เพราะหนังมาแฮง หนังอเจ้า ต่อมาก็ผ้าปื้นเมืองเนาะ โอ้ สิ้นตี๋นจกแม่แจ่มนี่ขายดิบขายดี เพราะว่าทีวีออก คนนิยม คนนิยมหนัง นิยมหนัง นิยมไปตวยดาราต๋ามยุคต๋ามสมัยนะ แต่ธรรมะนี่มีอยู่ ใจ๊ได้ทุกยุคทุกสมัย พุทธเจ้าสอนว่าความกตัญญูเป๋นเครื่องหมายของคนดี บ่ว่าใผจะอยู่ชนชาติใด ศาสนาไหน ประเทศใด จะถือศาสนาไหนก็ต๋าม ถ้ามีความกตัญญู ก็ถือว่าเป๋นคนดี แล้วคนตี้บ่เกยเฮียน บ่เกยฮู้ธรรมะ บ่ฮู้ว่าพระพุทธเจ้าเปิ้นสอนอย่างนี้ แต่ว่าเขามีความกตัญญูเกิดขึ้นมาเอง มีความกตัญญูอยู่ในใจ๋ตั๋วเก่า เขาก็ถือว่าเป๋นคนมีธรรมะ เป๋นคนดี ดังตี้อาจ๋ารย์พุทธทาสได้อู้ได้กล่าวว่า ธรรมะคือธรรมชาติ เป๋นของตี้มีอยู่มาแล้ว ใผประพฤติปฏิบัติ คนนั้นก็ถือว่าเป๋นคนมีธรรมะ ใผตี้เป๋นป้อเป๋นแม่คนฮู้จักหน้าตี้ตนเอง ปฏิบัติหน้าตี้ได้สมบูรณ์ ก็ได้จื้อว่าเป๋นคนมีธรรมะ เป๋นคนดี ลูกเต้าฮู้จักหน้าตี้ของตั๋วเอง ทำต๋ามหน้าตี้ของลูก เจื้อฟังกำป้อกำแม่ บ่เกเรก้าวร้าว บ่ดื้อด้าน ก็ถือว่าเป๋นลูกตี้ดี ลูกมีธรรมะ ละอ่อนนักเฮียนฮู้จักหน้าตี้ตั๋วเก่า ขยันหมั่นเพียร หมั่นเฮียน หมั่นศึกษา เจื้อฟังครูบาอาจ๋ารย์ บ่เป๋นละอ่อนเกเร บ่เป๋นอันธพาล คบคนดี ละอ่อนคนนั้นก็ได้จื้อว่าเป๋นคนมีธรรมะ ทหาร ตำรวจ ข้าราชก๋านก็อย่างเดียวกั๋น ฮู้จักหน้าตี้ตั๋วเองว่าอยู่ในสถานะใดสภาพใด เป๋นทหารก็มีระเบียบวินัย คุ้มครองปกป้องประเทศชาติ เป๋นตำรวจก็เป๋นผู้ฮักษากฎหมาย ป้องกั๋นอันตราย คุ้มครองประชาชน จับกุมผู้ร้าย ผู้ตี้ทำผิดกฎหมาย บ่รีดไถประชาชน อันนี้ก็ถือว่าเป๋นบริก๋ารประชาชน เป๋นข้าราชก๋านหน่วยงานใดก็ต๋าม สท อบต หน่วยงานใดตี้เป๋นข้าราชก๋านฮับใจ๊ประชาชน มีหน้าตี้บริก๋าร เพราะกิ๋นเงินเดือนจากภาษีอากรของประชาชน บ่ใจ้ทำตั๋วเป๋นเจ้านาย บ่ใจ้ทำตั๋วเหนือกว่าเจ้าของเงินเดือน ก็คือประชาชน อันนั้นได้จื้อว่าเป๋นคนมีธรรมะ ใผก็ต๋าม บ่ว่าจะอยู่ฐานะใด ต๋ำแหน่งไหน ถ้าเป๋นคนตี้มีกิริยาวาจ๋า กำอู้เรียบร้อย เป๋นคนบ่ขี้เกียจขี้โขด เป๋นคนมีเมตต๋า อู้จ๋าไพเราะ บ่อู้กำหยาบ บ่กึ๊ดตี้จะอิจฉาริษยาปองร้ายใผ คนนั้นได้จื้อว่าเป๋นคนดี มีธรรมะ แต่ความดีบางอย่างก็เกิดขึ้นจากจิตของตั๋วเอง เกิดขึ้นจากขันธสันดานตั๋วเอง บางอย่างต้องพยายามประพฤติ ต้องปฏิบัติ จ๋นเกิดเป๋นนิสัย ในตางพระพุทธศาสนาเปิ้นก็สอนหื้อมาปฏิบัติ หื้อตาน ฮักษาศีล ภาวนา โดยเฉพาะก๋านทำสมาธิ ฝึกจิตหื้อเป๋นสมาธิเปื้อเป๋นคนดี มีจิตใจ๋มั่นคง จะได้บ่เผลอสติ ก๋านฝึกเป๋นประจ๋ำ ฝึกบ่อยๆ พยายามทำจ๋นเกย ความกึ๊ดความอ่านตี้ฮ้องว่าปัญญานั้นก็เกิด เยียะหื้อเป๋นคนมีความฮู้ มีความรอบคอบ สามารถป้องกั๋นสถานก๋ารณ์ตี้ฮ้อนฮ้าย กิเลสต่างๆ ได้อย่างสบาย มีเหตุมีผล บ่ใจ๊อารมณ์ ความดีเหล่านี้ก็จะสั่งสม ส่วนคนบ่ดี คนชั่ว คนตี้ทำบ่ถูกต้อง หรือความบ่ดีตังหลาย ใผๆ ทำไป ก็ถือว่าอันนั้นใจ๊บ่ได้ ดังนั้นคนดีก็มีธรรมะ ถ้าเป๋นลูกก็เป๋นลูกตี้ดีของป้อของแม่ ถ้าเป๋นเปื้อนก็เป๋นเปื้อนตี้ดีของเจ้าหมู่ เป๋นสามีตี้ดี ภรรยาตี้ดี ก็เป๋นคู่ครอง เป๋นครอบครัวตี้ดี มีความอบอุ่น สบายอกสบายใจ๋ ถ้าเป๋นผู้ปกครองก็เป๋นผู้ปกครองตี้มีคุณธรรม เป๋นคนดี เป๋นผู้บริหารพัฒนาบ้านเมืองก็เป๋นผู้บริหารพัฒนาบ้านเมืองตี้ดี บ่ว่าใผจะมีหน้าตี้แต่งต๋ำแหน่งใด ฐานะไหน ถ้าหากเป๋นคนฮักลูก ก็ทำหื้อลูกฮัก ทำหื้อดีแล้วก็จะได้ดี ขึ้นจื้อว่าคนนั้นเป๋นคนมีธรรมะ ความถูกความดีเนี่ยเป๋นหลักสากล เป๋นธรรมชาติ เป๋นของตี้มีอยู่เดิมแล้ว พระพุทธเจ้าเปิ้นได้เอามาจี้แจงแจกแจง เอามาเป๋นข้อเป๋นบท เป๋นหมวดเป๋นหมู่ เปื้อหื้อหมู่เฮาตังหลายนำมาประพฤติปฏิบัติ จะได้มีความสุขสมควรแก่อัตภาพของตั๋วเก่า พระพุทธเจ้าเป๋นผู้ตี้จี้แนะ แล้วพระพุทธศาสนานี่ก็บ่ได้บังคับใผ แล้วแต่ใผแต่มัน แล้วแต่ใจ๋ ใผปฏิบัติต๋ามเกิดความสุขนะ ใผบ่เจื้อบ่ปฏิบัติ ก็ได้ฮับความตุ๊กข์ไป อันนี้ก็แล้วแต่นะ ศรัทธาญาติโยม แล้วแต่คนคนนั้นจะตั้งใจ๋ประพฤติได้อย่างใด เอาความสะดวกสบายของแต่ละคนว่านะ อันนี้บ่ได้บังคับใผ อย่างรายก๋านธรรมะเมื่อเจ๊าเนี่ย บ่ได้บังคับใผโลด ใผเปิดมาฟังก็ได้ไป ใผบ่ฟังก็หลับต่อ บ่ได้บังคับใผ ประชาธิปไตย เถิงเวลาเฮาก็ได้ฟัง ศรัทธาญาติโยม ใผบ่ฟัง ใผบ่โหมก็ปิดเหีย อย่า อันนี้ศรัทธาญาติโยมเฮาตังหลายพิจารณาเอาเนาะ วันนี้วันพฤหัสบดี ก็จะได้ร่วมรายก๋านกับต้านสมชาติ ตี้เปิ้นอยู่เมืองปาน ก็บ่แน่ใจ๋ว่าต้านพร้อมก่ออี้นะ ญาติโยมก็ลองเสี่ยงผ่อเนาะ ต้านอาจจะปฏิบัติธรรมอยู่ก้านี่ เนี่ย เดี๋ยวลองเสี่ยงกดโทรไปดู ถ้าต้านพร้อมก็ ดำเนินรายก๋าน ถ้าต้านบ่พร้อมก็อาตมาก็จะว่าไป ตะคืนก็ลืมนัดแนะเปิ้น ตะคืนก็จัดรายก๋านร่วม ตั้งแต่ 2 ทุ่ม 2 ทุ่ม 40 จ๋นเถิง 4 ทุ่มอะ ตะคืนนะ ต๋อนนี้สัญญาณต้านสมชาติเปิ้นพร้อมแล้ว ต้านคงจะเตรียม จ้ะ จ้ะ ต้านคงจะเตรียมไว้เนาะ ครับผม พระอาจารย์ อ้าว สัญญาณต้านพร้อมแล้วก็นิมนต์เลยเน่อครับเน่อ ตั้งแต่เวลานี้จ๋นเถิง 6 โมงเนาะ ครับผม พระอาจารย์ เกิ่งชั่วโมง จะบรรยายธรรมะ จะอู้จะจ๋าก็ขอนิมนต์เลยครับ นิมนต์เลยครับ ครับ ถวายความเคารพเน่อพระอาจารย์ ครับ ก็ถวายความเคารพไปยังพระเถรานุเถระ ครูบาอาจารย์ หลวงปู่ หลวงป้อ ตุ๊ลุง ตุ๊อาว เปื้อนสหธรรมิกตี้เคารพตังหลาย ตี้ฟังรายก๋านตางคลื่นสถานีวิทยุนี้อยู่ ก็ขอเจริญสุขสวัสดีกับอี่ป้ออี่แม่ กับคณะศรัทธาญาติโยม รายก๋านของต้านพระอาจารย์เนาะ ก็ได้ออกอากาศไปหลายสถานี หลายพื้นที่ ครอบคลุมไปกู้ตี้กู้แห่ง ตี้ปี้น้องจาวบ้านมีวิทยุ ได้ฟังวิทยุกั๋น ก็หมุนคลื่นมาฟังรายก๋านธรรมะยามเจ๊า กับตางพระอาจารย์ ตั้งแต่พระอาจารย์เข้ารายก๋านมาเนาะ ก็ได้ฟังสิ่งดีสิ่งงาม เป๋นกำ เป๋นน้ำธรรมกำสั่งสอนขององค์ชินวรสัมมาสัมพุทธเจ้า ตี้ได้เอามาแจกแจง เอามาแยกแยะโดยครูบาอาจารย์ต่างๆ ซึ่งพระอาจารย์ก็ได้นำมาเล่ามาบอกมากล่าวกับปี้น้องศรัทธา อาตมาก็ได้อาศัยฟังไปตวยเนาะ ก็ได้กำฮู้จากตี้ได้ฟังพระอาจารย์ น้ำเนียงเสียงปากของเปิ้น อู้กำหยังก็เป๋นกำม่วนไปหมดเนาะ เนื่องจากว่าเปิ้นเป๋นคนตี้ได้อบรมบ่มเพาะในก๋านอู้ก๋านจ๋า และจิตใจ๋ของเปิ้นก็เป๋นส่วนสำคัญ คือเป๋นจิตใจ๋ตี้ได้รับก๋านอบรมบ่มเพาะขัดเกลามาเนาะ กำอู้ของเปิ้น จากจิตใจ๋ตี้นิ่งตี้เย็น มันก็เลยน้ำธรรมกำสอนตี้เอามาอู้เอามาเอ่ย มันก็เป๋นสิ่งตี้น่าฟังไปหมด ปี้น้องเหย อาตมาภาพได้รับโอกาสจากต้านพระครู ต้านพระอาจารย์เนาะครับ มาสองสามติ๊ดละ ญาติโยมตังหลายก็ได้มาอู้มาจ๋า เป๋นครั้งนี้พระอาจารย์ก็บอกว่า จะอู้หยังก็เอาต๋ามสบายใจ๋ ก็คงจะเป๋นเรื่องเดิมตี้อาตมาได้ทำอยู่ แล้วก็เป๋นเรื่องตี้ตังพระอาจารย์สนใจ๋ แล้วก็หื้อโอกาสอาตมาได้มาพบปะ มาเล่าหื้อศรัทธาญาติโยมฟัง ก็คือเรื่องของก๋านธรรมยาตราเพื่อก๋านศึกษาเนาะ ก็ได้อธิบายไปพอสมควรว่าเพราะหยังเถิงได้มาทำโครงก๋านนี้ มันเกี่ยวอะหยังกับพระสงฆ์องค์ข้าเจ้าตี้จะมาผ่อกอยตังโรงร่ำโรงเรียน จะไปเป๋นผู้บริหารกา จะไปเป๋น ผอ. โรงเรียนกา อี้เนาะ หลายคนก็ถามมา หลายคนก็สงสัยว่าเกี่ยวหยังกับตุ๊เจ้า จริงๆ โดยตรงมันบ่เกี่ยวเนาะ อี่ป้ออี่แม่ตังหลาย ครูบาอาจ๋ารย์ตังหลาย เรื่องโรงเรียนมันควรจะเป๋นเรื่องของตังราชก๋าน ตังกระทรวงเปิ้น เป๋นเรื่องของครูบาอาจ๋ารย์เปิ้น ของเฮานี้จริงๆ แล้ว ก่อนตี้จะมาบวชเป๋นตุ๊เจ้านี้ก็เป๋นกรรมก๋านก๋านศึกษาของโรงเรียน อี่ป้ออี่แม่ เฮาก็ได้ไปฮับฮู้ปัญหาว่า โอ้ โรงเรียนจะถูกยุบถูกร้างไป จริงๆ แล้วแต่เริ่มเดิมทีมานั้นก็ฟังนโยบายของเปิ้นตี้ตังผู้อำนวยก๋านของโรงเรียนสมัยนั้นเปิ้นมาเล่าหื้อฟังว่า โอ้ เปิ้นมีกฎหมายเน่อต้านคณะกรรมก๋านตังหลาย บ่าเดี่ยวนี้มติ ครม. เปิ้นว่าจานี้ เฮาต้องไปรวมกั๋น ไปกั๋นตึงหมดนะ ใผจะอยู่อย่างเก่านี่บ่ได้ละ เพราะเปิ้นมีกำสั่งมาอี้เนาะ เฮาก็มาฟังเปิ้น เปิ้นก็มีเหตุมีผล โอ้ ถ้าเป๋นกำสั่ง เป๋นมติ ครม. เป๋นกฎหมาย มันก็ฝ่าฝืนบ่ได้ ไปก็ไป อี้เนาะ ถ้าเฮาพร้อมก็ไปกั๋น แต่ตี้นี่เอาไปเอามา พอมาเถิงเวลาแต๊มาปุ๊บ ตี้เปิ้นจวนกั๋นเนี่ย เปิ้นบ่ว่าอย่างอั้นสักกำ มีก้าโรงเรียนเฮาจะไป โอ้ ละอ่อนก็เป๋นไห้เป๋นฮ้อง ผู้ปกครองก็เป๋นไห้เป๋นฮ้อง เฮาไปได้ยินละอ่อนจ่ม เฮาได้ยินผู้ปกครองเปิ้นเดือดกั๋น เฮาก็ถามเปิ้น ก็ฟังความคิดเห็นจากเปิ้น เปิ้นก็บ่พร้อมกั๋น ละอ่อนก็บ่พร้อม บ่อยากจะไป แล้วก็ซ้ำมาได้ฟังว่าโฮงเฮียนต่างๆ ตี้อู้กั๋นไว้แล้วเนี่ย เปิ้นก็บ่ไปเหมือนกั๋น ก็เลยมากึ๊ดว่า มันไปได้ตวยกาเอเนาะ ถ้าสอบไปสอบมา ถามไปถามมา ก็ศึกษาตวย ถามไปปรึกษากับคนนั้นคนนี้ตวย ก็ได้ความฮู้มา อี่ป้ออี่แม่ตังหลาย ว่ามติ ครม. หรือว่าสิ่งตี้เป๋นกำสั่งมาเนี่ย เปิ้นก็มีข้อแม้ข้อยกเว้นอยู่เหมือนกั๋น ว่าถ้าโฮงเฮียนใดบ่พร้อมเตื้อ จาวบ้านเปิ้นเดือดร้อน เปิ้นบ่อยากไปเตื้อ อู้กั๋นแล้วยังบ่เป๋นตี้ตกลงเตื้อ ก็ยังบ่ไปเตื้อก็ได้อี้เนาะ ก็เลยมากึ๊ดพิจารณาดูว่า เอ๊ะ ข้อดีข้อเสียมันมีหยังพ่อง สุดท้ายก็ได้บทสรุปตี้ว่า บ่าเดี่ยวเนี้ย ในเมื่อความฮู้สึกของจาวบ้านเปิ้นบ่พร้อม โดยเฉพาะลูกหลานของเฮาเนี่ย บ่สบายใจ๋เตื้อ ก็เลยมากึ๊ดว่า เอ๊ะ เฮาจะเยียะจาใด หื้อมันอยู่ต่อไปก่อน โดยบ่ลำบากครูตี้เปิ้นอยู่ ครูตี้เปิ้นบริหารอยู่ ครูตี้เปิ้นสอนอยู่ แล้วก็อยู่จาใดหื้อลูกหลานของเฮาได้กำฮู้เต็มตี้อี้เนาะ อันนี้ก็คือสิ่งตี้มากึ๊ดกอยว่าเฮาจะเยียะจาใด ก็เลยมาว่า เอ๊ะ บ่าเดี่ยวเนี้ย ในสังคมของเฮา ในหมู่บ้าน ในชุมชนของเฮา ถ้าเฮาจะใจ๊วิธีว่าจัดผ้าป่า เอาสตางค์มาจ้วยโฮงเฮียน หรือว่าเก็บตังค์ผู้ปกครอง มันก็เป๋นไปบ่ได้ อี่ป้ออี่แม่ คนก็ลำบากกั๋นอยู่ ถ้าเยียะอย่างอั้นก็เท่ากับว่าไปรบกวน ไปเบียดเบียนกั๋น อาตมาก็มากึ๊ดว่ามันมีวิธีเดียวเต้าอั้นเนาะ จะจ้วยเรื่องนี้ได้ ก็คือตั๋วเองเป๋นคนตี้อาศัยว่าอยู่กับหมู่บ้าน กับชุมชนเนี่ย จวนเปิ้นเยียะนั่นเยียะนี่ เปิ้นก็จ้วยกั๋นอี้เนาะ แล้วก็มากึ๊ดว่า เอ๊ะ ถ้าเฮาไปบวชเป๋นพระสงฆ์องค์ข้าเจ้า นำธงของพระอรหันต์ นำธงของพระพุทธเจ้า เฮาเป๋นสีเหลืองนี่ เฮาอู้เฮาจ๋าอะหยัง เฮาก็จะมีโอกาสตี้เปิ้นจะจ้วยเหลือเฮาได้ ก็เลยมากึ๊ด สุดท้ายก็ตัดสินใจ๋มาบวชเนาะ แล้วก็ได้ทำโครงก๋านธรรมยาตรา หลายคนก็บอกว่า โอ๊ย หยังวะ อย่างนั้นไปธรรมยาตราเนี่ย บ่หยัง มันได้สตางค์กับธรรมยาตราอี้เนาะ จริงๆ แล้วถามว่าได้สตางค์เนี่ย มันก็บ่ได้หรอก ธรรมยาตราคือก๋านเดินไปบ่ดายเนาะ เฮาบ่ได้ไปเรี่ยไรเปิ้น แต่ว่าก๋านเดินครั้งเนี้ย มันเป๋นก๋านสร้างก๋ำลังใจ๋หื้อตั๋วเก่า อี่ป้ออี่แม่ เฮาจะทำงานใหญ่อี้เนาะ จะทำงานเปื้อปี้น้องจาวบ้าน เปื้อปี้ประชาชน สิ่งตี้เฮาจะต้องพร้อมตี้สุดก็คือจิตใจ๋ของเฮา ร่างก๋ายของเฮา เฮาจะต้องก้าวข้ามสิ่งอะหยังพ่อง ตี้จะต้องทำในครั้งนี้ ก็โดยเฉพาะในเรื่องของความกลัวต่างๆ ตี้มันมีอยู่เนาะ บ่าเดี่ยวนี้เฮาลุกขึ้นมาเปื้อจะต่อสู้จ้วยเหลือลูกหลาน บางคนเปิ้นก็บ่เข้าใจ๋ โดยเฉพาะคนตี้เปิ้นถือกฎหมาย ถืออำนาจอะหยังอยู่ ตี้เปิ้นอยากจะยุบ เปิ้นก็บอกว่าเฮานี่ไปขัดขวางอย่างอี้เนาะ บางคนก็มาโขดมาเกลียด มาผูกอาฆาตแค้น หาว่าเฮาเนี่ยเป๋นคนตี้หัวรุนแรง เป๋นคนตี้ต่อต้านอี้เนาะ ก็เลยว่าสิ่งเหล่านี้ก็เป๋นสิ่งนึ่งเนาะ หลายคนก็เป๋นห่วงเฮาว่า โอ้ เยียะหยังไปอย่างอี้ คือคนตี้อยู่ในตี้มืดเฮาบ่หันเนาะ เฮาอยู่ในตี้สว่างเนี่ย เกิดโดนคนทำร้าย โดนหยังมาจะว่าจาใด อันนี้ก็ถามว่ากั๋วก่อ เฮาก้าวเข้ามาตรงนี้เฮาบ่กั๋วละ ใผจะเยียะอะหยังก็จ้างเขา เพราะว่าเฮาอุทิศตั๋วละ มาทำงานเปื้อประชาชน ทำงานเปื้อถวายอกกับพระพุทธศาสนา แต่ทีนี้มันก็เป๋นกำอู้บ่ได้ว่าบ่กั๋ว บ่กั๋วอี้เนาะ เอาแต๊มาจะกั๋วก่ออี้นะ ก็เลยได้พิสูจน์ตั๋วเก่าด้วยก๋านตั้งโครงก๋านธรรมยาตราขึ้นมา เดินปี้น้องเหย เดินไปเถิงสวนโมกชยา 1,000 กว่ากิโล ก็ผ่านอุปสรรคอะหยังต่างๆ มากมายเนาะ อุปสรรคแรกก็คือเฮาบ่เกยเดิน พอเดินจะเป๋นจาใดพ่องเนาะ บ่เกยธุดงค์อะ บ่เกยธุดงค์ บวชครั้งก่อน 7 วรรษา บ่ได้ธุดงค์เลยนะ อี่ป้ออี่แม่ตังหลาย มีแต่สอนหนังสือ มีแต่เฮียนหนังสือ บวชครั้งนี้ ทดลองผ่อว่าเฮาจะธรรมยาตราก็ จริงๆ แล้วบวชพรรษาแรกเปิ้นบ่หื้อเยียะ เฮาก็ไปปรึกษาครูบาอาจ๋ารย์ เปิ้นว่า กำน้ำกำธรรม ธรรมวินัย เฮาก็เกยศึกษาครั้งก่อนมาแล้วพ่อง แล้วก็เฮาก็ฮู้กฎระเบียบพอสมควร ก็เลยว่าเปิ้นก็อนุญาตเนาะ แต่ทีนี้ก็ยังบ่ไว้ใจ๋เตื้อ ก็ขอ ครูบาอาจ๋ารย์ตี้เปิ้นมีพรรษานัก มาเดินตวยกั๋น ก็ได้พระมารูปนึ่ง พระอาจ๋ารย์วีรพล 19 พรรษา ปี้น้อง โอ้ เปิ้นก็เมตต๋ามาเดินตวย เดินประกบอาตมาไป ก็สอนน้ำสอนธรรมไปตวย สอนระเบียบวินัยไปตวย เหมือนกับว่าเปิ้นไปเป๋นครูบาอาจ๋ารย์นำในก๋านเดินครั้งนี้ มันก็เลยสะดวกไปแหมอย่าง อันนี้ก็ได้มาโดยบุญเนาะ บ่ได้ฮู้จักเปิ้นมาก่อนเลยนะ อี่ป้ออี่แม่ อันนี้ก็มาต๋ามบุญต๋ามบารมีต๋ามกุศลตี้เกยได้ทำร่วมกั๋นมาก่อนเนาะ เปิ้นก็เดินตวยเฮา ทั้งๆ ตี้สุขภาพเปิ้นบ่ดีนะ ถ้าถามว่าสุขภาพพระอาจ๋ารย์ตี้เดินตวยเฮาเต้าใดอี้นะ ถ้าต๋ามปกติเนี่ย บุคคลทั่วไปเนี่ย ไปเยียะหยังเปิ้นบ่ได้ สุขภาพเปิ้นนี่ 50 เปอร์เซ็นต์ แต่อันน่ะ ปี้น้อง เปิ้นมีโรคประจ๋ำตั๋ว ไวรัสซีอี้เนาะ ไวรัสซี ตี้มีผลเกี่ยวกับตังเลือดตังหยังของเปิ้น ตี้ว่าออกก๋ำลังก๋ายนักบ่ได้ เดินนักบ่ได้ อะหยังสะปะสะเปดนะ มีข้อจ๋ำกัดนักขนาด อู้ แต่ว่าเปิ้นเสียสละมาเดินตวยเฮา ทั้งๆ ตี้ร่างก๋ายบ่พร้อม เป๋นสิ่งตี้เฮาบ่ฮู้จะขอบคุณจาใดเนาะ ซึ่งจะอยู่ในจิตในใจ๋เฮาไปจ๋นต๋ายปู้นนะ ปี้น้องเหย คนตี้เป๋นเปื้อนในยามตี้เฮาลำบาก เป๋นครูบาอาจ๋ารย์ตี้จ้วยเหลือเฮาในต๋อนตี้เฮาลำบากนี่ เป๋นสิ่งตี้หาได้บ่ง่ายเลยเนาะ ซึ่งก็เป๋นสิ่งตี้อยู่ในความทรงจ๋ำ พอตัดสินใจ๋เดินไปแล้วนี่นะ โอ้ บ่ใจ้เรื่องเล็กน้อยเนาะ ปี้น้องตังหลาย ทีแรกดีตี้ว่าเฮาบ่ได้อธิษฐานอะหยังเป๋นเรื่องเป๋นราวตี้ชัดเจนเนาะ อย่างเช่นก๋านเดินนี่จะเดินจาใดอี้เนาะ จะใส่รองเท้าก็บ่ใส่อี้เนาะ ทีแรกก็ตั้งใจ๋ไว้จะบ่ใส่นะ ก็ทดลองเดินผ่อละ เดินมาเกิ่งเดือน ปรากฏว่า โอ้ ได้ฮับความบอบช้ำตังเท้าเนาะ อี่ป้ออี่แม่ตังหลาย เดินในช่วงนั้นฝนก็ตกพ่องอี้นะ ความตี้เฮาเดินใหม่อยู่ก็เดินหามรุ่งหามค่ำ พยายามจะทำหื้อมันด้านอี้เนาะ แต่ปรากฏว่ามันไปเสียดสีกับถนน ก๋ายเป๋นบาดเป๋นแผลมา เอา ครูบาอาจ๋ารย์เปิ้นมาหันว่า โอ้ บ่ไหวละ มันบางเหลือน้อยเดียวปี้น้อง เอาหยังเข้าไปสะกิดหน่อย เอาบ่าหินเอาทรายไปต๋ำหน่อยก็เป๋นแผลอี้นะ ครูบาอาจ๋ารย์เปิ้นก็ขอว่า โอ้ ต้องใส่รองเท้าตวยนา ท่านมหา อย่างอี้บ่ไหว ถ้าเดินไป ถ้ามันอักเสบนี่ ไปต่อบ่ได้เลยอี้เนาะ เปิ้นก็ขอหื้อใส่รองเท้า เฮาก็เลยอนุโลม เปิ้นซื้อมาถวายก็ใส่ แต่ว่าบ่ใส่ตลอดเวลา เฮาต้องก๋านฝึกตั๋วเก่าตวย เอาลักซ่อนในยามพ่อง เวลาต๋อนแดดมันบ่ฮ้อนเต้าใดอี้เนาะ ก็เดินบ่ใส่รองเท้าไป แต่ว่าถ้าแดดฮ้อนก็ใส่เหีย ถ้าไปเจอบ่าหิน เจอเศษแก้วอะหยังนักๆ มันหลบบ่ได้ ก็เอามาใส่เหีย อย่างอี้ แต่เปิ้นไปถ่าย ญาติโยมถ่ายรูปอะหยังเข้ามา เปิ้นบ่หันใส่รองเท้าก็จ่มมาพ่อง ครูบาอาจ๋ารย์ก็จ่มว่า ถ้าเป๋นแผลอะหยังเกิดขึ้นจะเยียะจาใดอี้เนาะ อันนี้ก็ แต่สุดท้ายก็ผ่านนะ เดินไปเถิงสันโมกข์ก็เดินได้แผลอยู่หลายแผลเหมือนกั๋น โดนตึงเศษแก้ว โดนตึงลวดปัก ปี้น้อง แต่ว่ามันก็โจคดีไปอย่างตี้ว่ามันบ่อักเสบเนาะ ก็ทำหื้อก๋านเดินทางของเฮาแต่ละวันนั้นไปวันละ 20 กิโล 20 กิโล มันก็จ๋นเถิงสันโมกข์ 1,000 กว่ากิโล เป๋นสิ่งตี้เฮามานั่งนึกย้อนหลังนะ ก็บ่กึ๊ดว่าเฮาจะทำได้ อี่ป้ออี่แม่ตังหลาย ทีนี้พอเฮาทำได้แล้ว เฮาก็บ่ได้ทะนงตั๋วเนาะ เฮาคิดว่าสิ่งตี้เฮาทำได้เนี่ย มันเป๋นบุญบารมีของครูบาอาจ๋ารย์ตวย เป๋นกำอธิษฐานใจ๋ของเฮาตวย มันแสดงหื้อหันว่างานตี้เฮาจะทำต่อไปตังหน้า ถ้าเฮาตั้งใจ๋แต๊ ครูบาอาจ๋ารย์หรือว่าบุญบารมีมันก็จะเกิดขึ้นเช่นเดียวกั๋น อันนี้ก็เลยได้ก๋ำลังใจ๋มานักอยู่พอสมควร ปี้น้องตังหลาย ในก๋านเดินทางครั้งนี้ได้ประสบการณ์อย่างนักหนาเนาะ จะเล่าไปนี่มันบ่สุดบ่เสี้ยง แต่ว่าก็คงจะทยอยอู้จ๋าไปเป๋นช่วงเนาะ ว่าเกิดอะหยังขึ้น ได้อะหยังมาในครั้งนี้ แต่สิ่งตี้ได้นักตี้สุดเนาะ อาตมาว่าตี้ได้นักตี้สุดก็คือสิ่งตี้ต้องก๋านทำความเข้าใจ๋กับคนตังหลาย โดยเฉพาะกลุ่มตี้เฮาเคารพนับถือตี้สุดเนี่ย คืออี่ป้ออี่แม่ตังหลายตี้ฟังรายก๋านของพระอาจ๋ารย์อยู่เนี่ย เฮาถือว่าเป๋นกลุ่มบุคคลตี้มีความสำคัญต่อก๋านพัฒนาในเรื่องนี้ โดยเฉพาะในเรื่องนี้ ในก๋านแก้ปัญหาในเรื่องก๋านศึกษาของลูกของหลานของคนบ้านนอก ของคนชนบท ปัจจุบันนี้ เฮามากึ๊ดกอยผ่อละปี้น้องตังหลาย จะมาหวังเปิ้งตังกระทรวงศึกษา ตังครูบาอาจ๋ารย์ฝ่ายเดียวเนาะ ตี้เปิ้นก็อ้างว่าเงินมีน้อย บ่สามารถจะจ้วยได้ บ่สามารถจะสนับสนุนเต็มก๋ำลังได้ ต้องไปรวมกั๋นอย่างเดียว เปิ้นก็กึ๊ดในฝ่ายของเปิ้น ถามว่าถูกก่อ มันก็มีส่วนถูกนักอยู่เหมือนกั๋น เปิ้นว่าถ้าไปรวมกั๋นนักๆ มันเอางบมาลงตี้เดียว มันสามารถจ้างครูเพิ่มก็ได้ ครูตี้ไปอยู่โฮงเฮียนต่างๆ ไปรวมกั๋นก็ได้ อี้เนาะ เปิ้นก็ว่า แบบของตี้เปิ้นได้ทำความคิดเห็นในส่วนของเปิ้น แต่เปิ้นก็บ่ได้มาถามความฮู้สึก ความกึ๊ดเห็นของจาวบ้าน สิ่งต่างๆ ตี้เป๋นปัญหาเนาะ เปิ้นว่า โอ้ บ่จะมีปัญหา อี้นะ เปิ้นก็บอกเฮาอย่างอี้ ตังราชก๋านมีรถจะฮับส่งลูกหลานของเฮา ขอหื้อเฮาไปเฮียนรวมกั๋นตะนั้นตะนี้เต๊อะ เปิ้นจะมีรถฮับส่ง บ่เดือดร้อนหยัง ต๋อนนี้เปิ้นก็ว่าอย่างอี้ แต่วันนึ่งปี้น้องตังหลาย เฮามากึ๊ดผ่อแล้ว ถ้าตังอนาคตตังหน้า ถ้าเปิ้นอ้างว่า โอ้ สตางค์มันหมดแล้วเน่อ บ่มีสตางค์จะจ้างรถละ ต่อไปนี้ก็ผู้ปกครองของใผของมัน ดูแลลูกหลาน ถ้าเปิ้นว่าอย่างอั้นมา เถิงเวลานั้นมา บ่ฮู้กี่ปี๋ตังหน้าเนาะ อาจจะปี๋ 2 ปี๋ 3 4 ปี๋ตังหน้าไป แล้วมันก็เปลี่ยนคนบริหารตวยอี้นะ คนตี้ฮับปากกับเฮาเดียวว่า เปิ้นจะมีเงินหื้อตลอดอะ แต่เถิงวันนั้นมันตี้มันบ่มีเงิน ถ้าเปิ้นว่าจะนี้มา เฮาก็ต้องปฏิบัติต๋ามแหมเนาะปี้น้อง อันเนี้ยความลำบากถ้ามันเกิดขึ้นต๋อนนั้น ใผจะฮับผิดชอบ มันก็คือผู้ปกครอง ก็คือลูกหลานของคนบ้านเฮานะ ตี้จะต้องฮับผิดชอบดูแลตั๋วเอง แต่สิ่งนึ่งตี้เฮามากึ๊ดนะปี้น้อง เถิงวันนี้เนาะ หลังจากตี้เฮาไปปบโฮงเฮียนตี้มันยุบ เปิ้นยุบไปแล้วนะ เปิ้นร้างไปแล้ว เฮาไปหันตี้ราชก๋านเปิ้นบอกว่า โอ้ จะเอามาเยียะนั่นน่ะ เยียะนี่ เอามาแป๋งแหล่งเฮียนอยู่ จะหื้อใจ๊ประโยชน์อะ ไปผ่อเอาเต๊อะ ปี้น้อง ปี้น้อง เฮากึ๊ดว่าอี่ป้ออี่แม่ คนตี้ฟังรายก๋านของพระอาจ๋ารย์อยู่ ตี้เฮาอู้อยู่บ่าเดี่ยวเนี้ย ตี้ได้ฟังคลื่นวิทยุอยู่บ่าเดี่ยวเนี้ย ในหมู่บ้านในชุมชนของต้านอาจจะมีโฮงเฮียนตี้ยุบไปแล้ว หรือว่าได้ไปหันโฮงเฮียนตี้ยุบไปแล้วเป๋นจาใด เฮาคิดว่าบ่ต้องมาอธิบายปี้น้อง เฮาไปหัน เฮาเดินจากเมืองปานเนี่ย เข้าไปในเวียงนี่ บ่ต่ำกว่าห้าโรงตี้เฮาไปหันเปิ้นยุบไปน่ะ บ่าเมี้ย สนามกว้างลึกกว้างลึ่งเนี่ย อุกไปหมดปี้น้อง บ่าเดี่ยวนี้น่ะ เขียเขาขึ้นเต็มน่ะ เปิ้นเลี้ยงงัวเลี้ยงควาย รูปในหลวงตี้ห้อยตี้แขวนอยู่ กำตี้ค่านิยม 10 ประก๋านตี้แขวนอยู่ ตี้เกยใจ๊เกยหยัง บ่าเมี้ย หม่นคอกต๊อกเนาะ ฉีกผุพัง ปังยั่วไป หลังคาอาคารน่ะ ถล่มลงมาก็มีหลายตี้หลายแห่ง เฮาหันเสาธง ธงยังปิ๋วอยู่ตังบน แต่ว่าขาดกะลุงกุ้งกิ้งไปหมดอะ สีแดง สีน้ำเงิน สีขาวบ่มีละ มีสีชมพูอ่อนๆ หื้อหันหั้นแวดๆ อยู่ตังบน ฉีกขาดหมด อันนั้นมันคืออะหยังปี้น้อง เปิ้นว่าเปิ้นจะพัฒนา ถ้ายุบแล้วจะพัฒนา จะผ่อกอย แล้วสิ่งตี้มันเป๋นอยู่นั้นคือหยัง คือพัฒนากา อันนี้คือสิ่งตี้เฮาหันเนาะ โอ้ เฮาไปอู้กับคนตี้โฮงเฮียนเปิ้นยุบไป ไปปะคนเฒ่าคนแก่เปิ้นกึ๊ดจาใด เปิ้นว่า โอ้ ป้อบ่จ่างว่าจาใด บ่าอ้ายเหย ตุ๊เหย เฮามาหันแล้วมันหม่นมันหมอง บ้านเฮาบ่หันลูกหันหลาน บ่าก่อนได้ยินเพลงชาติขึ้นตึงวันเน่อ บ่าเดี่ยวบ่าเมี้ย ดับปิ้ง มีแต่เลี้ยงงัวเลี้ยงควาย งัวโบอยู่หั้นน่ะกะ เนี่ย อันนี้มันคืออะหยังปี้น้อง มันคือสิ่งตี้มันสูญหายไปในชุมชนเนาะ มันเป๋นความสูญหายบ่ใจ้สะน้อยนะ เฮามากึ๊ดผ่อแล้ว โอ้ ตั๋วเฮาทนบ่ได้เน่อ เฮาทนบ่ได้แต๊นะ ตี้จะป่อยหื้อโฮงเฮียนของในหมู่บ้านในชุมชนของเฮาตี้เฮาเกยเฮียนมา ตี้ป้อแม่เฮาก็เฮียนหั้น ปี้น้องเฮา ตลอดเถิงลูกของเฮาก็เฮียนหั้น แล้วก็หลานๆ ลูกของคนในหมู่บ้านในชุมชนก็เฮียนกั๋นอยู่หั้น หลายสิบหลายซาวชีวิต ปี้น้อง คนตี้จบจากโฮงเฮียนตี้เฮาเฮียนหั้น บางพ่องก็เป๋นเถิงนายก บางพ่องก็เป๋นเถิงกำนัน บางพ่องก็เป๋นครูบาอาจ๋ารย์ เป๋นคุณหมอ เป๋นตำรวจ เป๋นทหารน่ะ เข้ามหาลัยดังๆ มหาลัยเจียงใหม่เอย มหาลัยต่างๆ ในประเทศไทยของเฮาเนี่ย โอ้ ได้กั๋นหลายคนนะ ไปเป๋นครูบาอาจ๋ารย์อยู่ในกรุงเทพฯ กรุงไทย จบด็อกเตอร์ก็บ่ใจ้น้อย เฮาว่า เอ๊ะ ถ้าเฮาจะป่อยหื้อยุบหื้อร้างไป มันบ่ใจ้เรื่องใจ้ราวเหียก้าอี้เนาะ ก็มาจ้วยกั๋นกึ๊ดกั๋นคอยว่าเฮาจะเยียะจาใด แต่ลำพังตั๋วเฮาคนเดียว ปี้น้องตังหลาย อี่ป้ออี่แม่ตังหลาย เฮาจะเยียะหยังได้ เฮาจะจ้วยกั๋นได้ไปเต้าใด ก็เลยมาอู้ปรึกษากับครูบาอาจ๋ารย์ตังหลายเนาะ อย่างเช่นตี้ตังต้านพระอาจ๋ารย์ ต้านพระครูอภิวัฒนวิกรม เปิ้นได้เปิดโอกาสหื้ออาตมาภาพมาอู้มาจ๋าในคลื่นสถานีของเปิ้นตี้นี่ ก็ถือว่าเป๋นบุญคุณอันล้นเหลือเนาะ มันจะได้อู้ได้จ๋ากับปี้น้องศรัทธา ปี้น้องจาวบ้าน คนเฒ่าคนแก่ อี่ป้ออี่แม่ ได้ฟังกำกึ๊ดความเห็น เฮาอยากจะบอกว่าต๋อนนี้คนตี้จะจ้วยเหลือเรื่องนี้ได้นะ คือคนเก่าคนแก่ตะอั้น อี่ป้ออี่แม่ตี้หันปัญหานี้ตะอั้น ตี้จะจ้วยลูกจ้วยหลาน บอกลูกบอกหลาน คอยยับยั้งกับลูกกับหลาน โรงเรียนขนาดเล็กต่างๆ ว่า เออ สูเขา ลองมากึ๊ดผ่อดีๆ เน่อ ถ้าเฮาป่อยหื้อยุบไปแล้วนั้น มันจะเอาคืนมาบ่ได้นะ เฮามาจ้วยกั๋นจาใด จ้วยกั๋นจาใดดี ตี้จะหื้อมันอยู่ได้ เฮาจะพัฒนาก๋านศึกษาจาใดดี ตี้มันจะทำหื้อลูกหลานอยู่กับบ้านกับจอง หรือว่าเฮาจะป่อยหื้อมันเป๋นไปอย่างอี้ โดยเฮาบ่สนใจ๋กั๋นกา อี้นะ อันนี้เฮาจะบอกหื้ออี่ป้ออี่แม่ฟัง มีโรงเรียนอยู่แห่งนึ่ง ยุบไปเมินละเนาะ หมู่บ้านแห่งนั้น ปรากฏว่าลูกหลานของเปิ้นเนี่ย ไปเป๋นครูบาอาจ๋ารย์ ไปเป๋นผู้กำกับนะ ไปเป๋นทำงานอยู่ต่างประเทศนะ ไปเป๋นเจ้าคนนายทนกั๋นนักกั๋นหลาย เพราะว่าหมู่บ้านแห่งนั้นเปิ้นส่งลูกหลานไปเฮียนในโรงเรียนตี้ในฮั้วในเวียง ในกรุงเทพฯ กรุงไทย อย่างเอี้ยกะ ปรากฏว่าลูกหลานเปิ้นก็ได้ดิบได้ดี แต่ปรากฏว่าบ่ได้มาอยู่กับบ้านกับจอง หมู่บ้านนั้นมีแต่คนเฒ่าคนแก่ อี่ป้ออี่แม่ตังหลาย โอ้ คนเฒ่าคนแก่ บ่มีเลาะเด็กละอ่อนเนาะ บ่มีละอ่อนน้อย มีบ่กี่ครอบครัว แต่ก็บ่ได้เฮียนอยู่ในหั้น เพราะว่าโรงเรียนเปิ้นยุบไปละ เฮาก็ถามเปิ้น คนตี้เปิ้นเป๋นครูบาอาจ๋ารย์ คนตี้เปิ้นอยู่ในบ้านในจองแห่งนั้นเนาะ คนตี้เป๋นคนเฒ่าคนแก่อยู่หั้น เปิ้นก็เล่าหื้อฟัง เปิ้นก็ยิ้มอู้เถิงลูกเถิงหลานเปิ้น ว่า โอ้ ลูกเปิ้นเป๋นใหญ่เป๋นโตไปละ อยู่กรุงเทพฯ กรุงไทย เอ๊ะ เมินๆ ปี๋สองปี๋มาเตื้ออี้นะ เฮาก็ถามเปิ้นว่า เออ แล้วตึงวันนี้อยู่กับใผ ก็อยู่กั๋นกับคนเฒ่าคนแก่อย่างเอี้ยกะ อี้เนาะ โอ้ ถ้าอี่ป้ออี่แม่เขาบ่อยู่ลอ บ้านหมู่นี้หื้อใผ โอ้ ถ้าบ่มีใผแล้วก้า จะเป๋นบ้านร้างไปเหียหมดแล้วก้า เพราะละอ่อนเขาคงบ่มาอยู่ตวยเฮา อี้เนาะ อันนี้เฮาไปหันแต๊เนาะ เฮาบ่บอกว่าบ้านใดก็แล้วกั๋น ถ้ามีโอกาสอู้กั๋นเป๋นส่วนตั๋วก็จะเล่าหื้อฟัง มันอยู่ตี้ไหนบ้านนี้นะ อยู่ในจังหวัดลำปางเฮานี่ แล้วเฮาไปบิณฑบาตในหมู่บ้านนั้นนะปี้น้อง เฮาไปหันคนเฒ่าอายุประมาณ 90 ปี๋ ใส่บาตรอยู่ในบ้านเนาะ เปิ้นปิดประตู๋ขังหื้ออยู่ในบ้านปู๊น เอากับข้าวมาห้อยอยู่ตี้หน้าประตู๋ตังนอก แล้วคนเฒ่านี่อยู่ตังใน เฮาไปบิณฑบาต เปิ้นบอก คนเฒ่าก็จี้ไปตี้อันถุงตี้เปิ้นห้อยอยู่ในฮั้วหั้นนะ จี้บอกหื้อเฮาหยิบใส่บาตรเอาคนเดียว เฮาก็ เออ เป๋นเถิงขนาดนี้กา อี้เนาะ ก็ถามคนแถวนั้นว่า จาใดอันคนเฒ่าเปิ้นออกมาใส่บาตรเองบ่ได้กา เขาว่าออกมาได้กา แต่เขาบ่หื้อออก เพราะว่าลูกหลานเปิ้นบ่อยู่หั้น เปิ้นจ้างคนเฝ้าเอา เปิ้นใส่บาตรตึงวันนะ แต่ว่า เฮ้ย ใส่แบบเนี้ย ก็คือใส่เองบ่ได้นะ หื้อตุ๊เจ้าหยิบเอาคนเดียวนะ แล้วก็เอาคนตี้อยู่ตวยเปิ้นลบไปไหน เปิ้นว่าเขามาเป๋นเวลา ซื้อของมาห้อยหื้อแล้ว เขาก็ไปละ เอี้ย แล้วก็ โอ้ แล้วใผอยู่ตวยเปิ้น บ่มี บ่มีใผ 90 ป๋ายนะ อี่ป้ออี่แม่ บ่มีใผอยู่ตวย บ่มีลูกมีหลานอยู่ เฮาก็ถามว่าเปิ้นไปไหน ปรากฏว่าลูกหลานเปิ้นอยู่ต่างประเทศ พูดว่า ส่งสตางค์มาหื้อ สตางค์บ่อิด แต่ว่าบ่มีใผอยู่ตวย อยู่อย่างอี้มาตั้งแต่อายุ 80 กว่าปี๋ เถิง 90 กว่าปี๋ อี่ป้ออี่แม่กึ๊ดผ่อเต๊อะ อี่ป้ออี่แม่ใค่อยู่แบบนั้นกา แล้วเฮาใค่อยู่แบบนั้นกา ถ้าเฮาส่งลูกส่งหลานไปเฮียนอย่างเดียวเนาะ เฮาบ่ห่วงหื้อเขาอยู่กับบ้านกับจอง วัฒนธรรมประเพณีของเฮาก็หายไป ความดีงามของชุมชนก็หายไป สังคมตี้อยู่ตวยปู่ย่าตายาย เกยหันลูกหันหลาน ก็จะบ่หันลูกหันหลาน มันมีความสุขก่อ อี่ป้ออี่แม่ตังหลาย ถ้าสังคมเฮาเป๋นจานี้ นะ ทำหื้อเฮาได้มากึ๊ดว่า เอ๊ะ โครงก๋านธรรมยาตราเพื่อก๋านศึกษา าของลูกหลานโรงเรียนขนาดเล็ก มันจ๋ำเป๋นต้องทำ จ๋ำเป๋นต้องสร้างความเข้าใจ๋หื้อคนเฮาได้ฮู้ตัน คนตี้จัดก๋านศึกษาตี้จัดอยู่บ่าเดี่ยวเนี้ย ว่าเปิ้นกึ๊ดจาใดอี้เนาะ เปิ้นกึ๊ดอย่างเดียวว่า ถ้าเอาไปรวมกั๋นนักๆ มันบริหารง่าย แต่เปิ้นบ่กึ๊ดว่าสิ่งตี้ชุมชนจะสูญเสียไปมีหยังพ่อง โดยเฉพาะคนเฒ่าคนแก่ตี้เฮามีกำฮู้เนาะ ตี้ลูกหลานเกยไปฮ่ำไปเฮียนไปจักไปสานกับเฮาอย่างเอี้ย ก็บ่ฮู้ว่าลูกหลานบ่อยู่ละ จะมีใผมาเฮียนกับเฮา จะมีใผมาสืบต่อภูมิปัญญาของอี่ป้ออี่แม่ จะมีใผมาเข้าวัดเข้าวา บ่าเดี่ยวมีงานวัดงานวา มันมีสีสันกับละอ่อนนะ อี่ป้ออี่แม่ตังหลาย โอ้ มีลูกหลานในโรงเรียนหั้น ปากั๋นแห่ขวดตานมาอย่างเอี้ย มาฟ้อนมาเยียะอะหยังหื้อคนเฒ่าคนแก่ผ่อเอี้ย ตึงอนุบาล ตึงจั้น ป.1 ป.2 ป.3 เฮาหันแล้วเฮามีความสุขลอ ถ้าแข่งกีฬากั๋นในโรงเรียน เฮาได้ไปผ่อลูกหลานเฮาแข่งกีฬา เฮาไปผ่อละอ่อนเขา เฮามีความสุขลอ ไปเชียร์ลูกเชียร์หลานเฮาอี้แน่ แต่ถ้าโรงเรียนมันยุบไปอะ โรงเรียนกั๋นร้างอย่างตี้เฮาว่านะครับ ไปเป๋นตี้เลี้ยงงัวเลี้ยงควายเหีย จาวบ้านจะไปเยียะนั่นเยียะนี่ มันก็บ่ใจ้ของเฮาแต๊ มันก็เยียะหยังบ่เต็มตี้นะ สุดท้ายมันก็อย่างตี้เฮาเกยไปหันมานะ บ่มีอาคารสถานตี้เกยสร้างเกยแป๋งเกยจ้วยกั๋นเยียะมา ป่อยหื้อลุหื้อโล่ ทรัพย์สินตี้อยู่ตังในเมี้ยะปี้น้องเหย ตึงโต๊ะตึงเก้าอี้ตึงคอมพิวเตอร์อะหยังต่างๆ ตี้เฮาจ้วยกั๋นซื้อ ฮอมกั๋นซื้อ จ้วยกั๋นฮิหันหามา อาคารสถานตี้ตึงทุกสิ่งทุกอย่าง ก็ได้จากน้ำพักน้ำแรงตี้ป้อแม่ปี้น้องจาวบ้านจ้วยกั๋นเยียะกั๋นสร้างมา สุดท้ายก็ป่อยรกป่อยร้าง ป่อยว่างป่อยเปล่า บ่มีประโยชน์อันใด แต่สิ่งตี้มันสูญเสียก็คือความฮู้สึกตี้เฮาเกยอยู่ตวยกั๋นเนาะ เกยหันลูกหลานมาโรงเรียน คนเฒ่าคนแก่ก็ชื่นใจ๋นะ แตงมาบ่าเจ๊า ลูกหลานตี๋ก๋องเนาะ ตุ้ม ตุ้มอี้นะ วงดุริยางค์เปิ้นเนี่ยนะ ไปเข้าแถว ไปฮ้องเพลงชาติเนาะ คนเฒ่าคนแก่ก็ได้ยินได้ฟังตึงวันตึงวัน ตุ้ม ตุ้มเนี่ยแสดงว่า 8 โมงละ โอ้ กิ๋นข้าวอี่ป้อ อันนี้ก็คือเป๋นสัญญาณจากโรงเรียน แต่ถ้าวันใดตี้โรงเรียนมันยุบไปอะ อะหยังจะมาตุ้มๆ อะ ปี้น้องอี่ป้ออี่แม่ตังหลาย มันก็สูญหายไป เฮาถามว่าอันนี้ถ้ามันสูญหายไปแล้วเอาคืนมาได้ก่อเนาะ มันเอาคืนบ่ได้แน่ๆ แต่สิ่งนึ่งตี้เฮาได้ฟังในหลวงรัชกาลตี้ 9 เปิ้นเกยบอกว่า บ้านวัดโรงเรียน ชุมชนแห่งใดก็ต๋าม ถ้ามีบ้าน มีวัด มีโรงเรียนอยู่ ชุมชนแห่งนั้นจะเจริญรุ่งเรือง จะมีความสุข อันนี้ แล้วก็มีอยู่ระยะนึ่งตี้ตางรัฐบาลเปิ้นส่งเสริมว่าสถาบันสามสถาบันต้องอยู่คู่กั๋นในชุมชนเนี่ย ในหมู่บ้านต่างๆ ต้องดูแลกั๋นเนี่ย ก็คือบ้าน คือวัด คือโรงเรียนเนี่ย ต้องดูแล ต้องร่วมไม้ร่วมมือกั๋น เพราะมันเป๋นก้อนเส้าสามก้อนตี้ตั้งอยู่ตี้ไหน เอาอะหยังไปตั้ง เอาหม้อแก๋งไปตั้งไปวาง เอาไหนึ่ง หม้อนึ่งไหข้าวไปตั้งไปวาง มันก็มั่นก็คง แต่วันนึ่ง ถ้าก้อนเส้าสามก้อน ก้อนใดก้อนนึ่งมันหายไป เฮาจะตั้งหม้อแก๋งจาใด สังคมเฮาจะมีความสุขจาใด อันนี้คือสิ่งตี้เฮาต้องกึ๊ดนะ ปี้น้องอี่ป้ออี่แม่ตังหลาย เฮากึ๊ดเรื่องนี้แล้วเฮาทำใจ๋บ่ได้ตี้จะปล่อยหื้อเรื่องนี้เป๋นไปโดยก๋านตี้เฮาบ่ลุกขึ้นมาเยียะหยังสักอย่าง ทุกวันนี้เขาบอกว่าคนมันเกิดน้อย เถิงทำหื้อโรงเรียนของเฮาต้องยุบ อันนั้นก็เป๋นส่วนนึ่ง แต่ส่วนนึ่งตี้เฮาหัน บ่าเดี่ยวนี้นักเรียนเกิ่งต่อเกิ่งละอ่อนบ้านเฮาเนี่ย เปิ้นไปเฮียนตังในหัวในเวียงกั๋นเหีย ไปโรงเรียนตี้ใหญ่ๆ เหีย ในอำเภอพ่องอะหยังพ่องเอี้ย ซึ่งเฮาก็กฎหมายของเฮา หรือว่ากฎของสังคมของเฮา เฮาก็บ่สามารถจะไปก้าวก่ายเปิ้นได้ เป๋นสิทธิส่วนบุคคล สิทธิส่วนตั๋วเปิ้น ถามว่าสิ่งเหล่านี้มันเกิดขึ้นได้จาใด เปิ้นก็เฮียนแบบกั๋นมาเนาะ ครูบาอาจ๋ารย์ตี้สอนต๋ามโรงเรียนต่างๆ เปิ้นก็เอาลูกเอาหลานไปเฮียนในหัวในเวียง คนมีสตางค์เปิ้นเอาเฮียนในหัวในเวียง บ่าเดี่ยวมันมีรถฮับส่งสบาย เปิ้นก็ไปอย่างอั้น แต่คนตุ๊กข์คนจ๋นก็เฮียนตี้บ้านอย่างเก่าอย่างเดิมอย่างเอี้ย มันเป๋นความเหลื่อมล้ำตี้มันเกิดขึ้นเนาะ สิ่งเหล่านี้เฮาคิดว่ามันเป๋นค่านิยมตี้ว่าคนตี้เป๋นปู่ย่าต๋ายาย เป๋นอี่ป้ออี่แม่ เป๋นป้ออุ๊ยแม่ม่อน มีโอกาสมีส่วนตี้จะจ้วยเหลือ ทำหื้อค่านิยมแบบนี้ตี้มันไหลไปต๋ามกระแสเนี่ย หื้อมันกลับมาได้ เฮาก็เลยว่า ขอโอกาสกับครูบาอาจ๋ารย์เปิ้นได้อู้ได้จ๋าพ่อง ก็ได้ฮับเมตต๋าเนาะ มาอู้มาจ๋าในรายก๋าน ในคลื่นวิทยุของตี้พระอาจ๋ารย์เปิ้นจัดรายก๋านอยู่ ก็ถือว่าเป๋นความเมตต๋าอย่างมากมายต่อต๋นตั๋วของอาตมา ก็บ่ฮู้ว่าพระอาจ๋ารย์เปิ้นจะปั๋นโอกาสหื้อได้อู้ได้ไปแหมสักกี่มื้อกี่วันเนาะ ก็ถือว่าได้อู้มาเพียงแต่อี้ อาตมาก็ถือว่าเป๋นคุณูปการต่อโครงก๋านนี้ไปแหมนัก ญาติโยมตังหลาย วันนี้ก็ใก้จะเถิงเวลาตี้อาจ๋ารย์เปิ้นมอบหื้อเนาะ เถิง 6 โมง ก็เหลือแหมประมาณสักนาทีป๋ายๆ ในช่วงนาทีป๋ายๆ นี้เนาะ ก็ขออำนวยอวยใจ๋เนาะ อี่ป้ออี่แม่ตังหลายตี้ได้ฟังรายก๋าน ตี้อาตมาได้ฮับเมตต๋าจากต้านพระครูหื้อได้มาอู้มาจ๋าในครั้งนี้ บางครั้งเฮาอาจจะเป๋นคนตี้อู้เร็วไป เนื่องจากว่าเนื้อหาสาระบางอย่างเนี่ย มันมีนักมีหลาย ถ้าจะมาอู้แบบใจ๋เย็นอย่างพระอาจ๋ารย์